అడవిలో ఒక మొక్క ఆత్మగా నిలిచింది. తన నీడలోనే ప్రపంచం పెరిగింది. తన శ్వాసతోనే పచ్చని ప్రాణం నింపింది. కానీ నమ్మిన చేతులే గాయాలు చేశాయి. చిన్న మొక్కగా మొదలై చిగురులు విరజిమ్మింది. చుట్టూ ఉన్న మొక్కలకు చైతన్యం నేర్పింది. శాఖల్ని సొంత పిల్లలుగా ప్రేమతో కాపాడింది. సోదరుల కొమ్మలను కూడా తనవిగా భావించింది. వర్షం గాలి ఎండలో అందగా నిలిచింది. వేళ్లతో నేలని గట్టిగా ఛేదించింది. పెరిగి మహావృక్షమై ఆదర్శంగా నిలిచింది. తన జాడలోనే అందరికీ జీవం ఇచ్చింది. కానీ ప్రతి హృదయం ఒకేలా ఉండదే. కొన్ని చిగురులలో పుళ్ళు దాగి ఉంటుందే. మేమే మహావృక్షం అని మదం పెంచుకున్నాయే. తరిసేల్దనిచ్చిన ప్రేమను మర్చిపోయాయి. దారిలో వెళ్తున్న గొడ్డలిని ఆపి మాట్లాడాయి. నీకు జీవితం ఇస్తామని మాయ మాటలు చెప్పాయి. మహాకొమ్మనే కోసి ఆయుధం చేశాయి. తమ చేతులారా హత్య చేశాయి. మహావృక్షం చూస్తూనే మౌనంగా భరించింది. నమ్మకమే చివరికి గుండెను చీల్చింది. తన ప్రేమే తనకు శాపమై మారింది. అర్ధరాత్రి నిశ్శబ్దంలో ఆ వృక్షం కూలిపోయింది. ఆకుల రోదనతో అడవి ఏడ్చిపోయింది. నీడ కోల్పోయిన చిగురులు ఒంటరిగా మిగిలాయి. చెట్టు కాదు ఇది మనుషుల కథే. ప్రేమ ఇచ్చిన చేతికి ద్రోహం చేసిన గాథ ఇదే. సంబంధం అంటే రక్తం కాదు, గౌరవం కాపాడితే జీవితం మహావృక్షం అవుతుంది.